안녕하세요. 미니입니다. 네, 여러분, 제가 지금 감기 때문에 목소리가 많이 안 좋은데, 이게 지금 그나마 목이 나오는 상태이거든요. 원래 엊그제까지만 해도 목소리가 아예 안 나와가지고 촬영을 도저히 할 수가 없는 상태였는데, 몸도 너무 힘들고, 근데 이제 어제부터 조금씩 소리가 나온다 하더니 오늘은 조금 말을 해도 괜찮은 상태인 것 같아서 오랜만에 이렇게 촬영을 해보려고 하는데 아무래도 목소리가 듣기 좋은 상태는 아니다 보니까 이번 다꾸에서는 말을 좀 많이 안 하게 될 것 같아요. 일단은 제가 그동안 감기 때문에 서일패 날 다꾸를 하고 그 이후 다꾸를 아예 못했어가지고 밀린 다꾸들부터 해줄 건데 토요일은 사실 하울 촬영하고 근육통에 시달리고 이러느라 뭘 한 게 없어서 일요일날 다꾸부터 먼저 시작을 해줄게요. 일요일은 장을 보러 다녀왔기 때문에 계속 쓰려다가 아껴놨던 코트널드 작가님 스티커랑 그리고 예전 스티커인 이 조금밖에 안 남은 이 스티커도 같이 사용을 해줄 거고요. 그래도 부족하면 이 덤으로 받았던 조각들도 같이 사용을 해줄게요. 그리고 전에 쓰다가 남았던 이 도시오브 작가님 스티커도 같이 사용해 줄게요. 이제 닫고 시작하면서부터는 말을 안 하도록 하겠습니다.
네, 여러분 닦고 하다가 조금 힘들어져가지고 지금 이 닦고를 시작했던 날에 이틀 뒤에요. 그래서 마저 이어서 닦고를 해주고 목소리도 처음 촬영을 할 때보다는 많이 나오기 시작해가지고 이제는 말을 하면서 닦고를 할 수 있을 것 같아요. 그러면 일단은 스티커는 여기까지 붙여줬는데 일단은 날짜랑 요일 먼저 붙여주고 더 붙여줄 수 있을 만한 것들 붙여줄게요. 일단 날짜는 여기에다가 붙여주도록 하겠습니다. 요일은 여기에 붙여줄게요. 지금 U가 없어가지고 이 C를 이렇게 붙여서 U처럼 붙여줄게요. N도 없어가지고 이거 Z 거꾸로 해가지고 붙여줄게요. 여기에 제목을 써줄까요? 그리고 여기 이게 아무래도 조금 신경이 쓰여가지고 여기 옆에 붙였던 마테를 하나 같이 붙여줄게요. 그리고 이제 붙일 만한 키스 컷들 한번 보고 올게요.
일단 장 보러 가는 거니까 여기에 이런 토마토나 아니면 이렇게 사과 들고 있는 코끼리 이런 것도 잘 어울릴 것 같아서 이런 거 조금만 붙여줄게요. 코끼리는 조금 애매할 것 같아서 빼고 이런 별 키스 컷들도 조금씩 더 붙여주도록 하겠습니다. 지금 혹시 영상에 소란스러운 소리가 들어간다면 저희 강아지가 저희 팡이가 갑자기 신나가지고 우다다 타임을 하고 있어서 그래서 조금 소란스러울 수 있어요. 쟤는 강아지인데 왜 우다다를 하는지 모르겠어요. 원래 강아지도 우다다를 하는 건지 팡이만 그러는 건지 신나는 기준도 모르겠어요. 갑자기 그냥 혼자 기분이 좋아지면 막 우다다를 해요. 왜 그러는 걸까요? 네, 여기까지만 붙여주고 이제 일기 써주고 올게요. 네, 이렇게 일기까지 다 써왔습니다. 이제 키스컷 조금만 더 붙여줄게요. 네, 이렇게 해서 밀렸던 지난주? 7월 27일에 일기는 모두 다 완성을 했습니다. 이 토마토 빙수 메모지를 여름 느낌이 좀 부족한 것 같아서 여름 느낌을 내기 위해서 붙였는데 처음에는 너무 생뚱맞은가 했는데 붙이길 좀 잘한 것 같아요. 뭔가 진짜 생각했던 것처럼 여름 느낌을 조금 더 추가해주는 그런 느낌이 있는 것 같습니다. 그러면 이제 바로 다음 닦고 이어서 해줄 건데요. 네, 바로 다음 닦고는 사용하던 미도리 다이어리에다 해줄 건데 이 다이어리를 이제 보내줘야 되나 좀 고민이 돼요. 너무 이만큼 부풀어가지고 여기가 이제는 이렇게 휘어가지고 스티커가 좀 이렇게 휘어서 보이더라고요. 그게 조금 이제는 보내줄 때가 된 건가 싶어가지고 조금만 더 써보고 고민을 해야 될지 아니면 그냥 이거는 이제 보내주고 다이어리들 중에서 하나에다가 할지 조금 고민이 돼요. 일단은 제가 이 다이어리들은 안 써본 거다 보니까 혼자서 연습을 조금 해보고 영상을 찍는 게 나을 것 같아서 오늘까지는 일단 여기에다가 닦고를 해보도록 할게요. 월요일은 스킵하고 화요일 닦고를 해줄 건데 제가 화요일은 머리를 하러 미용실을 갔다 왔는데 플레이에서 주문했던 것도 배송이 왔어요. 그래서 이것도 같이 뜯어볼게요. 제가 구매한 거는 스티커랑 키스컷 하나 구매했는데 일단 스티커 이거는 덤인 것 같아요. 플레이 할인했을 때 할인 행사 했을 때 구매를 했던 건데 이렇게 모조지 덤이랑 작은 칼선이 들어가 있는 스티커 덤도 같이 넣어주셨어요. 이거 어느 브랜드 건지 모르겠네. 되게 같이 데코로 써주기 너무 좋아 보이는 귀여운 스티커예요. 스티커는 총 6장을 구매를 했는데 이거는 이제 모뉴모뉴라는 브랜드의 키라키라 썸머라는 스티커고요.
이렇게 제가 반짝이 코팅 별로 안 좋아하는데 이 여름 무드가 너무 귀여워가지고 구매를 했어요. 그리고 이거는 하미네 시간 가는 줄 모르고라는 스티커인데 제가 자기 전에 꼭 폰을 들여다보면은 진짜 그날은 잠을 못 자거든요. 뭔가 딱 그럴 때 써주기 너무 좋아 보여서 굳이 담았습니다. 그리고 상체 작가님 스티커, 견습천사 스티커랑 활동 개시 스티커라는 건데 제가 이거를 마켓 때 구매를 할까 하다가 뭔가 이 두 장 때문에 마켓을 참여하긴 조금 아쉬워가지고 엄청 고민을 하고 있었거든요. 근데 그때 마침 플레이에도 입고가 되어 있길래 바로 담아서 구매를 했습니다. 그리고 이거는 케이키. 사실 케이키랑 하민에도 서울패 때 참여를 했었더라고요. 근데 제가 그 부스를 자세히 들여다보질 않았던 건지 이 두 브랜드가 참여를 했었다는 걸 집에 와서 알았어가지고 아쉬운 마음에 플레이에서 구매를 했고요. 이것도 같이 데코로 써주기 되게 좋아 보이는 조그만한 투명한 칼선 스티커예요. 되게 애매한 공간에 하나씩 콕콕 붙여주기 되게 좋아 보여요. 그리고 이거는 맹글도어 작가님. 제가 이걸 처음 봤었을 때 닷닷다 때 신상이었나? 그랬던 걸로 기억을 하는데 처음에는 크게 감흥이 없었는데 집에 와서 인스타 피드를 보니까 이게 자꾸 아른거리더라고요. 근데 그게 하필 디프리 마켓도 다 끝난 그 이후에 뭔가 아른거리기 시작했어가지고 플레이에서 이렇게 구매를 했습니다. 키스컷도 하나 구매를 했는데 크리미 밀키 작가님 키스컷이고요. 뜯어서 보여드리면 이거는 그냥 이렇게 보여드릴게요. 이렇게 영롱한 반짝이? 홀로그램 반짝이라고 해야 되나요? 이게 같이 박으로 들어가 있는 키스컷이에요. 제가 펄리버튼 작가님의 이 키스컷을 생각보다 되게 좋아하고 되게 키스컷 쓰고 싶은데 뭘 쓰지 할 때마다 되게 잘 쓰이더라고요. 근데 이것도 쓰시는 분들 거 보니까 너무 이뻐 보여가지고 바로 구매를 했습니다. 네, 플레이에서 구매한 거는 이렇게입니다. 그렇게 많이 산 편은 아닌 것 같아요. 그래도 아무래도 행사를 갔다 와서 아쉬운 마음만 달래고 싶어서 조금만 구매를 했습니다. 여기서 쓸만한 스티커를 골라줄까 하다가 이날은 진짜 너무 말도 안 되게 뜨거웠던 날이었어가지고 좀 시원한 느낌의 다꾸를 하고 싶어서 이 스티커들 사용해주도록 하겠습니다. 네, 일단은 스티커랑 같이 써줄 모조지로는 이렇게 골라왔고요. 이거는 이제 낮의 모서리라는 이름으로 모서리 작가님이랑 낮에님이랑 콜라보한 스티커인데 거기에 같이 구성되어 있는 모조지들이에요. 그리고 마테는 이렇게 붙여줄 건데 얘 지금 보면은 얘가 물속에 있는 느낌이에요. 약간 물속에 이렇게 신호등도 물고기가 이렇게 그려져 있는 거 보면 약간 바닷속 세상 같은 느낌이라서 물속 같은 느낌을 좀 내면 좋겠다 싶어서 이 바닷속 마테를 위에 붙이고 하늘 마테를 아래에다 붙여서 하늘을 바닥에 두고 물속을 머리 위에 두는 것 같은 느낌으로 붙여줄게요. 네, 이렇게 마트에 붙여줬습니다. 스티커 배치를 얘는 안 붙일게요.
너무 꽉 차버릴 것 같아가지고 얘만 이렇게 붙이고 여기다 이렇게 붙여줄게요. 그리고 여기에 이렇게 붙여줄게요. 그리고 이제 이쪽에 글씨를 쓰기가 조금 힘들 것 같아가지고 이 인물은 여기다가 붙여주도록 하겠습니다. 산책하는 건가 봐요. 근데 이 물범이 가기 싫다고 쳐다보는 것 같은데 이 시큰둥한 표정이 너무 웃긴데? 진짜 강아지들 고집 부릴 때 보면 눈이 피읍으로 바뀌는 애들이 있거든요. 진짜 딱 그거 같아요. 얘도 이따가 이렇게 붙여줄게요. 그리고 이 모서리 작가님의 해파리 키스 컷 이것도 같이 사용을 해줄게요. 멍멍이 해파리 같이 붙여줄까요? 뭔가 이렇게 머리를 쓰다듬고 있는 것처럼 붙여주겠습니다. 아, 귀엽다. 약간 먹으면서 다니는 애를 잘 먹네 이러는 것 같아요. 제가 이날 미용실 다녀왔다고 말씀드렸잖아요. 근데 그 미용실을 예약을 오전 시간을 못 해가지고 한참 뜨거울 시간대에 갈 뻔했는데 앞에 타임분이 되게 빨리 끝나서 일찍 와도 된다 그래가지고 1시간을 땡겨서 출발을 했거든요. 그래서 집에서 나온 시간이 11시였는데 오전이잖아요. 그럼 저는 그래도 정오보다는 물론 낫기야 했겠지만 조금 그 뜨거움이 덜할 거라고 생각을 했단 말이에요. 와, 근데 진짜 저 이날 완전 무슨 훈제 오징어가 됐었어요. 햇볕에 진짜 바짝바짝 구워져가지고 가족들한테도 막 카톡으로 나 지금 실시간으로 구운 오징어가 되어가고 있어. 다들 집 밖에 나오지 마. 막 이랬거든요. 그리고 이 물속 같은 느낌이니까 이런 바다 생물체 스티커도 조금 더 같이 붙여줄게요. 그리고 딱 미용실을 도착을 했는데 진짜 너무 더워가지고 얼굴이 빨갛게 달아오른 거예요. 그래서 미용사분이 밖에 많이 더운가 봐요. 그래서 제가 밖에 나가면 안 돼요. 막 지금 나가면 큰일 나요. 제가 원래 낯을 되게 많이 가려가지고 막 이렇게 말을 거시면 그냥 네, 아니요, 네, 막 이런 식으로 대답만 하는 편이었는데 진짜 너무 뜨겁고 너무 힘들었어가지고 미용실에 도착한 그 당시에 뭔가 살았다 이런 느낌이었어가지고 미용사분한테 막 제가 나가시면 안 돼요. 지금 나가시면 죽어요. 막 그랬었습니다. 진짜 덥더라고요. 이 신난 해파리도 같이 붙여주겠습니다.
얘랑 같은 물고기인 것 같죠? 아닌가? 근데 노랑 색깔도 있고 한데 비슷한 종인가? 여기에서 별들만 조금 골라서 사용을 해줄게요. 이렇게 붙여놓으니까 지나가는 아는 강아지 보고 반기는 것 같죠? 나재 작가님 스티커는 이번에 처음 써보는 건데 되게 이 도트 작화가 매력 있는 것 같아요. 일단 여기까지만 붙여주고 되게 금방 가득 찼죠? 배경 모조지 때문에 자리가 금방 다 찬 것 같아요. 이렇게 지하철이니까 이런 것도 하나 붙여줄까요? 지하철... 그냥 이것만 떨렁 있으면 조금 심심하니까 이렇게 붙이고 여기에 불가사리를 하나 붙여줄게요. 이 모조지도 그렇고 스티커 크기도 좀 큰 편이고 이러다 보니까 금방 꽉 찬 것 같아요. 일단은 날짜랑 요일 먼저 써줄 건데 날짜는 여기에다가 써줄게요. 조금 글씨 쓸 공간이 많이 없어 보이니까 요일은 여기서 이걸로 붙여주고요. 여기다 이렇게 세로로 붙여주겠습니다. 그리고 제목을 이렇게 라벨지에다가 붙여가지고 잘라서 여기에다가 붙여줄게요. 네, 제목까지 이렇게 붙여줬습니다. 제가 이 동네로 이사 오고서 미용실을 총 3군데를 갔었었는데 2군데는 다 약간 저랑 안 맞는 것 같은 미용실이었었어가지고 이번에 갔던 미용실이 저랑 해주시는 분이랑 성향도 좀 잘 맞고 이래가지고 되게 기분이 좋았던 것 같아요. 이거는 닐라 일러스트라는 브랜드의 키스컷인데 이제는 브랜드를 운영을 접으셔가지고 제가 상단에 브랜드명 기재하는 거엔 딱히 기재를 안 하도록 하겠습니다. 여기서 이제 이런 물방울들만 조금 골라서 사용해줄게요. 네, 이렇게까지만 붙여주고 이제 일기 써주고 올 건데 제가 지금 조금 몸에 부담이 되고 있는 것 같아서 일단 조금 자고 와서 일기 쓰고 오도록 하겠습니다. 네, 이렇게 자고 와서 일기까지 다 써줬습니다. 나재 작가님 스티커는 픽셀 느낌이 약간 게임 느낌도 나가지고 되게 귀엽고 이쁜 것 같아요. 이날까지만 해도 엄청 뜨겁고 폭염이었는데 지금은 폭염은 끝나서 그런지 조금 더 괜찮은 것 같더라고요. 그래서 이 여름이 끝나기 전에 얼른 여름 스티커들을 빨리빨리 써줘야겠어요. 네, 이렇게 해서 2가지 다이어리에 이틀치 밀린 다꿀 모두 완성을 했습니다. 다음에도 여름 스티커들로 다꾸를 한번 들고 오도록 하겠습니다. 그러면 오늘도 저희 다꾸 시간을 함께 해주셔서 감사합니다. 저희는 다음 영상에서 또 만나요. 안녕. 여러분 감기 진짜 독하니까 감기 조심하세요. 안녕.